มันมีจวบเหมาะหลายๆ ประเพณีตวยกั๋น ดังนั้น เปื้อบ่หื้อเสียเวลา ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาอานิสงส์ยี่เป็ง และลอยประทีปโคมไฟ ก็ได้ตั้งอกตั้งใจ๋เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาปางเมื่อเข้าสู่นิพพานเมื่อนั้น ก็สำราญอยู่ในป่าเจตวัน พระก็ได้สั่งสอนยังปัณณสัตว์ตังหลาย ได้เข้าสู่พระนิพพาน ปรารภยังอานิสงส์แห่งก๋านหื้อตานเป๋นเหตุ ต้านจึงเตสนายังจาตกะอันนี้ อิทังหิ ภันเต กัปเป โกณกมโน สัมพุทโธ อุเตตานะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย แต่เมินมาล่วงแล้วเสี้ยงจิรกาลนานนัก โสดอันหลายกัปโกฏิวัสสา ยังมีพระพุทธเจ้าต๋นนึ่งหากปรากฏจื้อว่าโกณกมนะ ได้เกิดมาตรัสฮู้เป๋นพระสัมมาสัมพุทธเจ้า ในภัททกัปนึ่งในเมืองสาวัตถีนครแห่งพญาต๋นนึ่ง อันได้เสวยเมืองตี้นั้นจื้อว่าโสกราชาก็มีแล อันว่าป้อพระพุทธเจ้าต๋นนั้นจื้อว่าสักกะพราหมณ์ ส่วนว่าต๋นแม่นั้นจื้อว่าอุททธา มีอัครสาวกาต๋นนึ่งจื้อว่าอุตตโรก็มีแล อันว่าพระพุทธเจ้าปางนั้นได้ตรัสฮู้ตี้ปื๊นเก๊าไม้เดื่อ มีรัศมีหกประก๋านรุ่งเรืองงามมากนัก มีตั๋วมีต๋นอันสูงได้ 12 ศอก มีอายุยืนได้ 10,000 ปี๋ก็มีแล เอกทิวสัง ยังมีในวันนึ่ง นะพระมหาเถระเจ้าต๋นจื้อว่าอุตตรา อันเป๋นสาวกะแห่งพระพุทธเจ้าต๋นนั้นได้เข้านิโรธสมาบัติในถ้ำสุตคูหา อันมีตี้ในดอยอิสิทัตนั้นแล แล้วในวันนี้ตี้มหาเถระเจ้า ออกจากนิโรธสมาบัติแล้วก็มาบำเพ็งในใจ๋ว่าดังนี้ มะยัง ในเมื่อกูได้ออกจากนิโรธสมาบัตินี้แล้ว หากว่ามีปุคคละผู้ใดผู้นึ่งได้มาหื้อตานแก่ต๋นก็ดีดังอั้น อันว่าอานิสงส์และผละแห่งก๋านตานนั้นก็จักมีมากนัก อันจักอันบ่มีอันใดเปียบได้แล มหาเถระเจ้าร่ำเปิงในใจ๋ฉันนี้แล้ว ก็แผ่มัคคญาณไปไขว้ ก็หันยังจายผู้นึ่งตุ๊กข์ไร้เข็ญใจ๋ ด้วยอันหาไม้และหลัวมาขายเลี้ยงจีวิต ก็หากมาปรากฏเกิดในญาณแห่งต๋น ด้วยเหตุว่าจายตุ๊กขะตะผู้นี้เมื่อปางหลังมาจาติก่อนบ่ได้หย่อนเสียตังบุญ ได้หื้อตานรักษาศีลภาวนาบ่ขาด เหตุนั้นเฮาควรไปสังคหะเปิงมีจะแลนา โกณาทิวสี กั๋นรอดวันรุนรุ่งเจ๊า มหาเถระเจ้า ก็จ๋ำเริญดำเนื้อต๋นแล้ว ก็มานุ่งผ้าอันย้อมฝาด มือถือบาตรแล้วก็มาจากคูหาธรรม แล้วก็สยองไปโดยลวงอากาศ ไปสู่ยังเรือนแห่งจายตุ๊กตะผู้นั้นแล้วก็ยืนอยู่ตี้ใก้ประตู๋เรือนตี้นั้นก็มีแล ในส่วนอันว่าจายตุ๊กตะเข็ญใจ๋ผู้นั้น อันว่ามันหันมหาเถระเจ้า มีมือถือบาตรไว้ดังอั้น มันก็มีใจ๋เลื่อมใสศรัทธาจมจื้น ก็นำเอาข้าวและแคบหมูมายื่นยอตานแล้วก็กล่าวกำผาอธิษฐานแห่งต๋นว่า ภันติ ข้าแด่เจ้ากูพระเลนะ ด้วยผละอานิสงส์แห่งอันข้าได้หื้อตานเยื่องนี้ ขอจงเป๋นผละวปัจจัยก้ำจู หื้อต๋นตั๋วแห่งข้าหื้อได้เถิงยังทักขิณสาวกะแห่งพระพุทธเจ้า ต๋นอันจักมาเกิดปายหน้า อันมีจื้อว่าพระอริยเมตไตร ตราบต๋นตั๋วแห่งข้ายังไปได้เถิงมัคคาสาธรรมะเตื้อดังอั้น แม้นว่าได้ตวนเตียวไปมาในวัฏสงสาร มีประมาณว่าได้แสนโกฏิก็ดีดังอั้น ก็ขอหื้อต๋นตั๋วแห่งข้านี้ ได้เกิดมาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักจาติเต๊อะ แม้นว่าต๋นตั๋วแห่งข้าได้มรณากรภาพ ได้ต๋ายเสียจากเมืองคน ก็ขอบุญกุศลตี้ได้สร้างส่งอยู่ หื้อต๋นตั๋วข้าได้มาเกิดเมืองสรวงสวรรค์ และได้เถิงยังทักขิณาสาวกะแห่งพระอริยเมตไตรแด่เต๊อะ เถโร อันว่าพระมหาเถระเจ้า กันว่าฮับเอาข้าวแห่งจายตุ๊กตะผู้นั้นแล้ว ก็จักกระตำภัตตาอนุโมทนาหื้อแก่จายผู้นั้น ก็โอกาสเป๋นคาถาว่า อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ ดังนี้ เป๋นเก๊าว่า ดูราอุปาสกะอุปาสิกา ญิงจายตังหลาย ต้านได้หื้อตานแล้ว ก็หื้อตั้งกำผาถนา ด้วยประก๋านฉันใดก็ดีดังอั้น อันกำผาถนาตังหลายตังมวลนั้น จงอุดมสมฤทธี จงจักมีแก่อุปาสกะจุเยื่องจุประก๋าน เป๋นดังพระจันทร์วันเพ็ญขึ้น 15 ค่ำนั้นเต๊อะ กันว่าพระมหาเถระเจ้าได้กล่าวกำภัตตาอนุโมทนา แล้วก็เสด็จปิ๊กคืนสู่ยังตี้อยู่แห่งต๋นก็มีแลนา กันว่าพระมหาเถระเจ้าเสด็จมารอดในตี้อยู่แห่งต๋นแล้ว ก็เอาแคบหมูนั้นมาบีบมาฟั้น เอากั้น กั้นเอาน้ำมาใส่ผางผะตีป ก็จักว่าเอาต๋ามปู๋จาพระพุทธเจ้าเปื้อสังคหะ หื้อแก่จายตุ๊กตะผู้นั้นก็มีแล ตะตา ในกาละนั้นก็หากเป๋นวันเดือนยี่เป็งขึ้น 15 ค่ำ ก็พร่ำว่าแจ้งหมดใสมากนัก ตี้นั้นคนตังหลายตึงหนุ่มตึงเฒ่า มีพญาเจ้าเป๋นประธาน ก็หื้อมหาตานเป๋นอันมากนัก มีต้นว่า ใส่ข้าวบิณฑบาตแก่ภิกขุตังหลาย มีพระพุทธเจ้าเป๋นประธานก็มีแล ปอเถิงรอดยามค่ำแล้ว คนตังหลายพร้อมโดยเสนาอามาตย์ต้าวพญา เขาก็ปากั๋นมาจุมนุมกั๋นเปื้อปู๋จาพระพุทธเจ้าก็มีแล เถโร อันว่าพระมหาเถระเจ้าก็เอาผางผะตีบอันนั้น อันมีน้ำมันจากจายตุ๊กตะผู้นั้นมากระตำก๋านสักการะปู๋จายังพระพุทธเจ้า ต๋นอันมีจื้อว่าโกนาคมนะ ก็เปื้อสังคหะหื้อแก่จายเข็ญใจ๋ผู้นั้นก็มีแล ตัสมิง ขเณ ในขณะเมื่อยามมหาเถระเจ้าพ้งจักต๋ามผะตีบอยู่นั้นดังอั้น ปัฐวีกัปปิ อันว่าแผ่นดินอันหนาได้ 240,000 โยจนะ ก็ไหวหวั่นไปมา ดอยหลวงจ๋นปอสั่น มหาสมุทรก็นอบเนื่องตี้ฟอง ปูนดีอัศจรรย์มากนักก็มีแล สุราชา อันว่าพญาโสกราชาต๋นนั้น กันฮู้ว่าแผ่นดินไหวดอยคางดังอั้น ก็มาอัศจรรย์ใจ๋เป๋นอันมาก ก็ไปน้อมไหว้ถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า ในกาละยามเมื่อหัวค่ำนั้น ผู้ข้าตังหลายได้มาผสุมจุมนุมกั๋นอยู่ในปัฐวี อันว่าแผ่นดินอันกว้างและหนาใหญ่มากนักฉะนั้น สังว่าป่อยมาไหวมาหวั่นไปมา จักเป๋นด้วยเหตุเยื่องใดจา ตี้นั้นพระพุทธเจ้าก็กล่าวว่า มหาราชา ดูรามหาราชเจ้า อันว่าแผ่นดินไหวหวั่นไปมานั้น ยังมีจายตุ๊กตะเข็ญใจ๋ผู้นึ่ง อยู่ในเมืองตี้นี้ เต้าว่ามันมีใจ๋เลื่อมใสศรัทธา เป๋นอันมาก มันได้หื้อข้าวก้อนนึ่งและแคบหมูใส่บาตรเป๋นตาน หื้อแก่มหาเถระเจ้า ต๋นเป๋นสาวกะแห่งพระตถาคตะในวันนั้นแล อันว่าอุตตรเถระเจ้าต๋นนั้น ก็เอาแคบหมูตี้นายตุ๊กตะผู้ได้แคบหมูมาบีบมาฟั้น เอาน้ำมันใส่ผางผะตีบแล้วก็เอามาต๋าม สักการะปู๋จาพระตถาคตะด้วยเตจะพละอานิสงส์ เป๋นอันมาก อันได้ต๋ามผะตีบปู๋จาเป๋นตาน หื้อแก่จายตุ๊กตะผู้นั้น แผ่นดินหลวงจึงไหวหวั่นไปมาก็เปื้ออั้นแล ตังสุตวา กันว่าพญาโสกราชา ได้ยินพระพุทธเจ้าเตสนาบอกกล่าวฉะนั้น ก็ยอมือไหว้สา ถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าก๋านต๋ามผะตีบปู๋จาเป๋นตานนี้ ป้อยว่ามีผละอานิสงส์เป๋นอันมากอันจะลือ ตี้นั้นพระพุทธเจ้าก็กล่าวว่า อามะ ติปะตานัง อันว่าปุคคละญิงจายผู้ใด ได้ต๋ามผะตีบปู๋จาก็ดี ได้ฟั่นสีสาย และได้ต๋ามโกมไฟปู๋จาเป๋นตาน ในวันเดือนยี่เป็งก็ดี ดังอั้นก็จักมีผละอานิสงส์เป๋นอันมากนักบ่หยาดจะแลนา ตี้นั้นพญาได้ยินกำพระพุทธเจ้ากล่าวฉันนั้น ก็มีใจ๋จมจื้นยินดี ก็อัญจุลีขาบไหว้แล้วจ๋าอำลาปิ๊กคืนสู่ตี้อยู่แห่งต๋น แล้วก็หื้อเสนาอามาตย์ป่าวหื้อคนตังหลายได้ฮู้ ว่าในคืนนี้พญาเจ้าแห่งเฮาจักต๋ามประทีปและสีสายโกมไฟ เปื้อปู๋จาพระพุทธเจ้า ปุคคละผู้ใดอย่าได้ต๋ามประทีปสีสายและโกมไฟก่อนพญาสักเตื้อเต๊อะ ว่าฉันนั้นพญาก็หื้อเสนาและอามาตย์ขุดขุมอันนึ่งกว้างว่าลึก 8 วา ตี้ในคุ้มน้อยแห่งต๋น แล้วก็หื้อฟั่นสีสายอันนึ่งเป๋นใหญ่เต้าลำต๋าลใส่ในหลุมตี้นั้น แล้วก็หื้อเอาน้ำมันใส่ในเล่มในซางแห่งต๋นออกมาใส่หื้อเต๋มในขุมนั้น กันว่าบัวระมวลแล้ว ดังอั้นพญาก็กระตำก๋านต๋ามประทีปสีสายและโกมไฟก่อนนั้น เปื้อปู๋จาพระพุทธเจ้าก็มีแล อันว่าพญาเจ้าต๋นต๋ามประทีปสีสายและโกมไฟ ถลาบว่าจ๋นรุ่งแจ้ง แผ่นดินก็บ่ไหวหวั่นสักเตื้อ และก็บ่ไหวหวั่นสักเตื้อ ตี้นั้นพญาโสกราชาต๋นนั้นก็มาสังกาใจ๋เป๋นอันมากนัก จึงเข้าไปไหว้สาพระพุทธเจ้า ถามว่า ภันเต ข้าแด่พระพุทธเจ้า ผู้ข้าได้ต๋ามประทีปสีสายและโกมไฟปู๋จาพระพุทธเจ้า เสี้ยงคืนนึ่ง ถลาบต่อเต๊าแจ้งรุ่ง แผ่นดินก็บ่ไหวหวั่น จักเป๋นด้วยเหตุฉันใดจา สัตถา อันว่าพระพุทธเจ้ากล่าวว่า ดูรามหาราช อันว่าน้ำมันตี้มหาราชเจ้าเอามาต๋ามนั้น ได้แต่ตี้ใดมานั้นจา พญาก็กล่าวว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าน้ำมันอันนำมาใส่ในผางประทีปและสีสายโกมไฟนั้น ก็ได้มาแต่ในเล่มในฉางอันบ่หยาดจะแล ภควา อันว่าพระพุทธเจ้ากล่าวว่า ดูรามหาราช ตานัง อันจื้อว่าก๋านหื้อตานนี้มีอยู่หลายจ๋ำพวก คือหื้อตานมัชฌิมยาม คือลางคนนั้นได้วัตถุเข้าของอันใดอันนึ่งมาโดยบ่จอบกองศีลกองธรรม ด้วยฮู้นึ่งบ่ฮู้นึ่งแล้วนำมาตาน แถมประก๋านนึ่งตานเปื้อหวังด้วยกองอันก๊าขาย ลางพ่องก็หวังเปื้อด้วยก๋านตอบแตนอย่างใดอย่างนึ่ง ลางพ่องหันเปิ้นตานก็นับตานตวยเปิ้น อันบ่ฮู้ผิดฮู้ถูกกองศีลกองธรรม ลางพ่องก็ลูบอำเอาของต้านมาตาน ลางพ่องก็ได้เข้าของมาโดยอันต๋นหากฮู้ว่าผิดศีลกองธรรม ก็ยังป้อยนำมาตาน อันนี้เรียกว่าตานมัชฌิมยาม คือมืดมัวบ่แจ้งใสดังอั้น ตานแถมประก๋านนึ่ง วัตถุเข้าของอันใดก็ดี อันต๋นหากได้นำมาด้วยก๋ำลังแห่งต๋น ได้มาโดยอันต๋นหากฮู้ว่าได้มาโดยจอบโดยกองศีลกองธรรมแต๊ ต๋นมีใจ๋ศรัทธาแล้วนำมาหื้อตานดังอั้น อันนี้ได้จื้อว่าอุตตมตานก็เปื้ออั้นแล ปันดั่งน้ำมันมหาราชเอามาต๋ามปู๋จาพระตถาคตะนั้น เตียน ย่อมได้มาบ่จอบโดยกองศีลกองธรรม เหตุดังอั้นแผ่นดินจึงบ่ไหวหวั่นก็เปื้อแล ตังสุตวาราจาตี้นั้น พญาโสกราจา กันได้ฟังกำสอนแห่งพระตถาคตะแล้วดังอั้น ก็หื้อใจ๊หื้อเสนาไปบอกหื้อแก่จายผู้นั้นอันเป๋นตุ๊กตะอั้นแล กันว่าจายตุ๊กตะมารอดแล้วดังอั้น อันพญาก็ถามซื้อเอาอานิสงส์แห่งก๋านตานผะตีปและสี่สายโกมไฟ อันจายตุ๊กตะอั้นแลก็มีแล ส่วนอันว่าจายตุ๊กตะผู้นั้นก็กล่าวว่า ข้าแด่มหาราชเจ้า ต้านจักมาขอซื้อเอาส่วนบุญส่วนตานกับผู้ข้าดังอั้น ผู้ข้าขอไปถามพระพุทธเจ้าก่อนแลว่าอั้น ว่าอั้นแล้วมันก็เข้าไปไหว้สาพระพุทธเจ้าแล้วถามว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าอานิสงส์ส่วนบุญส่วนตานแห่งข้า อันได้หื้อผะตีปสี่สายและโกมไฟเป๋นตาน พญาเจ้ามักมาขอซื้อส่วนบุญส่วนตานอันนั้นกับผู้ข้า ควรจักเยียะฉันใดดังฤๅดีจา ตี้นั้นพระพุทธเจ้าก็กล่าวว่า ดูราจายตุ๊กตะ อันว่าผละผลบุญผลตานแห่งก๋านได้หื้อตาน อันใดหากว่าจอบด้วยกองศีลกองธรรมนั้น มีอานิสงส์กว้างขวางมากนักแล แม้นว่ามีผู้ใดมาขอซื้อ ต้านจงหื้อเขาไปเต๊อะเน่อว่าอั้น ตี้นั้นจายตุ๊กตะได้ยินพระพุทธเจ้ากล่าวฉะนั้น มันก็แบ่งปั๋นส่วนบุญแห่งต๋นหื้อแก่พญาไปก็มีแล ตี้นั้นพญาโสกราจา ก็มีใจ๋จมจื้นยินดีมากนัก ก็เอาคำ 10,000 หื้อแก่จายตุ๊กตะผู้นั้นแล้วก็ตั้งใจ๋หื้อเป๋นเส ก็ตั้งไว้หื้อเป๋นเสนาบดี หื้อยังเศรษฐฉัตรและยศปริวารเป๋นอันมากนักก็มีแล ส่วนอันว่าจายตุ๊กตะผู้นั้น กันว่าได้เป๋นเสนาบดี มีสัมปติเข้าของเงินคำเป๋นอันมากนัก มันก็ได้ป๊นจากตุ๊กข์ในโลกสงสาร ได้เถิงสุขเจยบานค่ำเจ๊า เจ้าก็บ่ประมาทลาสา ได้หื้อตานรักษาศีลเมตต๋าภาวนาไปใจ๋ใจ๋ ตราบต่อเต้าเสี้ยงจีวิตแห่งต๋น กันต๋ายก็ได้เมือเกิดตี้จั๊นฟ้าเลิศ เสวยสัมปติทิพย์ในวิมานคำ อันสูงได้ 400 โยจนา หากปรากฏจื้อว่าโจติกะเตวบุตร มีนางฟ้าได้ 74,000 นางเป๋นปริวาร ได้เถิงสุขสำราญตราบเสี้ยงระหว่างพระพุทธเจ้าสองต๋น คือว่าพระโกนาคมนะและพระกัสสปะก็มีแล ในเมื่อพระพุทธเจ้าโกตมะแห่งเรามาบังเกิดในโลกนี้ โจติกะเตวบุตรต๋นนั้น ก็ได้ลงมาเกิดในขกุลพญากาลวันณติสา อันมีในเมืองลังกาทวีป หากปรากฏจื้อว่าตุทกามณีแล้ว ยังได้สร้างรัตนเจติยะในลังกาทวีป ได้รักษาศีลบ่ขาด กันกล้ากลาดจุติ ต๋ายก็ได้เมือเกิดอยู่จั๊นฟ้าตุสิดา เสี้ยงจิรกาลนานนักแล้ว เมื่อปายลูนก็ได้ลงมาเกิดเมืองคน ได้ออกบวช ลวดได้เป๋นทักขิณสาวกะแห่งพระพุทธเจ้า จื้อว่าพระอริยเมตไตร ในอนาคตะไป ไปหน้ายิบหมื่นจะแล ตังสุตวา ในกาละนั้นเล่า ส่วนอันว่าภิกขุเจ้าตังหลาย กันว่าได้ยินพระพุทธเจ้าเตสนาธรรมอันนี้แล้ว ก็มีใจ๋จมจื้นยินดีมากนัก ก็ปากั๋นอัญจุลีขาบไหว้พระพุทธเจ้าแล้วก็ถามว่า ภันเต ข้าแด่พระพุทธเจ้า ติปะตานัง อันจื้อว่าได้หื้อตานผ้าตีดสีสายและโกมไฟเป๋นตาน ต๋ามปู๋จาพระพุทธเจ้าในวันขึ้น 15 ค่ำในเดือนยี่เป็ง ก็จักมีผละอานิสงส์เป๋นอันมากนักดังอั้นจะลือ อะถะโข ภะคะวา ตี้นั้นพระพุทธเจ้า ต้านก็เตสนาธรรมอานิสงส์เดือนยี่เป็งหื้อภิกขุตังหลายฟังดังอั้น ก็กล่าวว่า โย จาปิ ติปาตานัง กัตวา สีละเย อริยาโอ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย โย ปุคคโล อันว่าปุคคละญิงจาย ได้ต๋ามผ้าตีบสีสายโกมไฟเป๋นตาน ได้จิบอกไฟดอกบอกไฟเตียนเป๋นตาน ได้ต๋ามเตียนเล่มน้อยเล่มใหญ่เป๋นตาน เปื้อปู๋จาพระพุทธเจ้าในวันเดือนยี่เป็งก็ดีดังอั้น โส ปุคคโล อันว่าปุคคละญิงจายฝูงนั้นแม้นได้เกิดมาในภาวะจาติใดๆ ก็ดี เตียนย่อมมีรูปโฉมพรรณวรรณะอันงดงาม เป๋นตี้หุมตี้ฮักแก่คนและเตวดาตังหลายดังอั้นตุ๊กเมื่อแล จักบ่มีโรคาพยาธิมาเบียดมาเบียน เตียนย่อมมีอายุมั่นยืนยาวมากนักจะแล ก็ด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุอานิสงส์ต๋ามผ้าตีบปู๋จาโกมไฟในวันเดือนยี่เป็ง ก็บังคมสมเร็จสดี พระธรรมเตสนา เรื่องอานิสงส์วันเดือนยี่เป็ง และอานิสงส์ของต๋ามผ้าตีบโกมไฟ ก็ได้จบลงไปในทำนองแบบปื๊นเมืองเหนือ ป้อออกศรัทธาญาติโยมตังหลาย อานิสงส์ของก๋านเดือนยี่เป็งมีหลายอย่าง นอกจากก๋านผ้าตีบโกมไฟ เปิ้นว่ามีอานิสงส์นักนะ ก๋านต๋ามผ้าตีบโกมไฟปู๋จาพระพุทธเจ้า ด้วยความตั้งอกตั้งใจ๋นะ ป้อออกศรัทธา ถ้าบ่มีเจตนาเนี่ยก็ อย่างในพระธรรมเตสนาเมื่อกี้เปิ้นบอกว่า เอ๊ะ จายตุ๊กตะคนนั้น ต๋ามผ้าตีบโกมไฟด้วยศรัทธา ด้วยใจ๋จิตอันบริสุทธิ์ ทำหื้อแผ่นดินจ๋นปอไหวปอหวั่น ทีนี้พญา พญาก็มาทำเหมือนกับนายตุ๊กตะ เยียะใดบ่ไหวบ่หวั่น แสดงว่าบ่มีเจตนาอันบริสุทธิ์ ไปถามพระพุทธเจ้าว่า เพราะต้านเอาน้ำมันตี้ไหนมาก็บ่ฮู้ เอาน้ำมันจากตี้ไหนมาก็บ่ฮู้ โดยบ่มีศรัทธา บ่มีความเลื่อมใส หันจายตุ๊กตะทำก็อยากจะได้บุญได้กุศล อยากจะหื้อแผ่นดินไหวหวั่นเหมือนกับนะจายตุ๊กตะ เลยไปถามพระพุทธเจ้า เออ เพราะว่าต้าน ของตี้ต้านเอามาทำบุญหื้อตาน เอามาต๋ามนั้นก็บ่บริสุทธิ์ ต้านจะมีอานิสงส์เหมือนกับจายตุ๊กตะนั้นบ่ได้ เพราะต้านบ่มีเจตนาตั้งแต่แรก เนี่ย ป้อออกศรัทธาญาติโยมตังหลาย ดังนั้นก๋านทำบุญ ต้องพร้อมด้วยเจตนาสาม ปุพพเจตนาเบื้องต้นดี ในขณะตี้ทำก็ดี ทำไปแล้วก็ดี เปิ้นว่าปุพพเจตนาเบื้องต้นดี จาคะเจตนาเบื้องก๋างก็ดี อปราปรเจตนาเบื้องป๋ายก็ดี ต้องพร้อมด้วยเจตนาสามประก๋าน ตึงจะเป๋นบุญเป๋นกุศลอันบริสุทธิ์ ก๋านปู๋จาพระพุทธเจ้า มีต๋ำนานเล่า พระพุทธเจ้าเกิดมามี เป๋นลูกก๋าเผือกโล เป๋นลูกก๋าเผือก พญาก๋าเผือก ต๋อนหลังเนี่ย จะอู้สรุปโดยย่อๆ พ่อออกศรัทธาญาติโยมตังหลาย เพราะว่าเวลามีน้อย เฮาจะปบกั๋นในชั่วโมงตี้สองแหมครั้งเนาะ วันนี้ต้านพระครูสถาพร พัฒนรังสี เปิ้นมีกิจ เปิ้นมีศาสนกิจ ชั่วโมงตี้สองคือ 4 โมงเถิง 5 โมง อาตมาก็จะได้มาต่อแหมเรื่องนึ่ง โดยเฉพาะช่วงนี้อู้เถิงอานิสงส์ของก๋านต๋ามประทีปโคมไฟ พระพุทธเจ้าเนี่ย เดิมในต๋ำนานเกิดมาเป๋นลูกพญาก๋าเผือกเนาะ พญาก๋าเผือกบอกว่าถ้าลูกตังห้า ลูกเปิ้นมีห้าคนก็แล้ว มีไข่ห้าแก่น ไข่นั้นเอา ในขณะตี้เกิดอยู่ตี้ต้นไม้เดื่อ อยู่ฝั่งแม่น้ำตวย อยู่ตี้อันตราย ในขณะนั้นลมปั๊ด รังก็แตกกระจัดกระจายไป ปะตกปะเสี้ยง ไข่ก็กระจัดกระจายไปคนละตี้คนละตาง สัตว์ตังหลายนำไปเลี้ยงไว้โล สัตว์ตังหลายนำไปเลี้ยงไว้คนละตี้คนละตาง มีไก่พ่อง มีเต่าพ่อง มี ได้แก่ กกุสันโธ โกนาคมโน กัสสโป โกนมโน เนี่ย ไก่อันแรกคือไก่ พระฤๅษี พระฤๅษีองค์แรก ได้เอาไปเลี้ยงไว้ คนแรกจื้อว่ากกุสันโธ เพราะว่าแม่ไก่เอาไปเลี้ยงไว้ ไข่ตังห้าเนี่ยนะ อันตี้สี่ โคนำไปเลี้ยงไว้ ไข่แก่นตี้ห้า ราชสีห์นำไปเลี้ยงไว้ ใหญ่ต่อมาก็ไปบวชเป๋นพระฤๅษีโล ไปบวชเป๋นพระฤๅษี หลังจากนั้นก็ฮู้ เออ เป๋นปี้เป๋นน้องกั๋น ถามไปถามมา สืบสาวราวเรื่อง เออ เป๋นลูกพญาก๋าเผือก พญาก๋าเผือกก็ได้มาแอ่วหาลูกตังห้า ว่าลูกตังเหย เมื่อสูเจ้าตังหลายจะแสดงความกตัญญูกตเวทิตาต่อแม่ หื้อเอาฝ้ายดิบนี่นะมาฟั่นเป๋นตี๋นก๋า แล้วก็เอาน้ำมันใส่ผาง แล้วก็มาต๋ามปู๋จาเน่อ เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตาต่อแม่ นี่แหมอย่างนึ่ง อันนี้เป๋นก๋านปู๋จาประทีปโคมไฟ ปู๋จาพระสัมมาสัมพุทธเจ้าตังห้าพระองค์ กกุสันโธ โกนาคมนะ กัสสปะ โคตมะ และพระพุทธเจ้าองค์ต่อไปคือพระอริยเมตไตรย นี่พ่อออกศรัทธาญาติโยมตังหลาย ได้ปู๋จาห้าพระองค์นั่นนะ ก๋านปู๋จาผางประทีป นอกจากนั้นก็มีประเพณีก๋านฟังธรรมมหาชาติ 13 กัณฑ์ ผู้ใดได้ฟังพระธรรมเตสนา 10 ตึง 13 กัณฑ์ ย่อมมีอานิสงส์มากนัก บ่ออกศรัทธา ดังนั้นเฮาต้านตังหลาย เมื่อมีก๋านเตสนาธรรมมหาชาติตี้ไหนก็ปากั๋นไปฟังเนาะ ปากั๋นไปฟัง อานิสงส์กัณฑ์ตี้นึ่งเนี่ย ทำหื้อผู้ได้ฮับฟังสมดังความมุ่งมาดปรารถนา ถ้าปรารถนาเป๋นสตรีก็จะได้สามีตี้ชอบใจ๋ เจริญใจ๋ ถ้าเป๋นป้อจายก็จะได้ภรรยาตี้สมดังความมุ่งมาดปรารถนา มีลูกมีเต้า มีป้อจายแม่ญิงก็บ่เก้อเขิน เป๋นคนว่าง่ายสอนง่าย มีรูปโฉมพรรณวรรณะอันงาม นี่เป๋นอานิสงส์ของก๋านฟังธรรมกัณฑ์ตี้นึ่ง ตัสสปอน ไทยเปิ้นฮ้องว่าทศพร เมืองเฮาว่าตัสสปอน กัณฑ์ตี้สอง หิมปานต์ ผู้ใดได้ฟังแล้วสมดังความมุ่งมาดปรารถนา กันจากโลกนี้ไปเกิดในสุคติโลกสวรรค์ เมื่อ เมื่อครั้งลงมาเกิดบนโลกมนุษย์ ก็จะได้เกิดในขกูลขัตติยวงศา ขกูลสมณะ ร่ำรวย จ๋ำเริญด้วยทรัพย์สมบัติบริวารเป๋นอันนัก จะอยู่อิริยาบถใดๆ ก็มีแต่ความสุขก๋ายสุขใจ๋ อานิสงส์ของก๋านตี้สอง อานิสงส์ของก๋านตี้สาม ผู้ใดปู๋จากัณฑ์ตานขันธ์เจริญบริบูรณ์ด้วยแก้วแหวนเงินคำธาตุ ต๋าสีต๋าสาข้าใจ๊ สัตว์สองเท้าสี่เท้า มีนางเตพะอังสรเป๋นปริวาร โอ้ เสวยสุข อันนี้กัณฑ์ตี้สาม กัณฑ์ตี้สี่ กัณฑ์ปวัณณ์ วรรณประเวท ย่อมได้รับอานิสงส์ ผู้ใดได้ฟังพระธรรมเตสนา ปู๋จากัณฑ์วรรณประเวท จะได้รับความสุขทั้งโลกนี้โลกหน้า เฉลียวฉลาด สามารถปราบอริยราชศัตรูหื้อย่อยยับไป โอ้ มีอำนาจ กัณฑ์ตี้ห้า กัณฑ์จูจก ผู้ใดได้ปู๋จา ได้ฟังด้วยความตั้งอกตั้งใจ๋ ได้ปู๋จาจะได้บังเกิดในขกูลเป๋นกษัตริย์ ประกอบไปโดยราชสมบัติอันงดงามกว่าผู้อื่น จะเจรจากับผู้ใดก็มีแต่เสียงไพเราะ ครั้นจะได้สามีหรือภรรยา หรือบุตรก็มีแต่รูปร่างอันสวยงดงาม นี่ก๋านอานิสงส์ของก๋านปู๋จาฟังกัณฑ์ตี้ห้า จูจก กัณฑ์ตี้หก จุลปุณณ์ ย่อมได้อานิสงส์บังเกิดในภพใดๆ มีแต่ความสมบูรณ์ สมบูรณ์ทุกอย่าง โดยสมบัติ โดยบริวาร จะมีอุทยานอันดาษดานด้วยดอกไม้หอมตลบไปทั่ว สระโบกขรณีอันเต็มไปด้วยปทุมชาติ จากโลกนี้ไปแล้วได้เสวยทิพสมบัติในโลกหน้าสืบต่อไป กัณฑ์มหาปุณณ์ กัณฑ์ตี้เจ็ด ผู้ใดได้ปู๋จา ได้ฟัง จะได้เสวยสมบัติในตาวติงสาเตวโลก มีสมบัติสลิงคารเป๋นบริวาร บริบูรณ์ด้วยศักดานุภาพ เฟื่องฟุ้งไปทั่วจุมปูทวีป อีกทั้งยังเสวยอาหารทิพย์อันเป๋นนิจนิรันดร์ ผู้ใดได้ปู๋จากัณฑ์กุมาร กุมารบาล กัณฑ์ตี้แปด ย่อมได้รับอานิสงส์สมดังความมุ่งมาดปรารถนา ได้เกิดในสวรรค์ ในสมัยพระศรีอริยเมตไตรตวยเนาะ ได้ตี้จะได้อุบัติมาในศาสนาของพระองค์ ได้ถือปฏิสนธิ ตลอดจ๋นได้สดับรับฟังพระธรรมเตสนาของพระอริยเมตไตรโดย จะได้บรรลุอรหันต์พร้อมปฏิสัมภิทา โดยบุญญาราศีตี้ได้ฟังปู๋จาธรรมกุมารบาลกัณฑ์ถ้วนแปด ผู้ใดได้ฟังพระธรรมเตสนากัณฑ์มัทรี ย่อมได้อานิสงส์ได้ปู๋จากัณฑ์มัทรี เกิดโลกหน้าจะเป๋นผู้มั่งคั่งโดยสมบูรณ์ด้วยทรัพย์สมบัติ มีอายุมั่นยืนยาว ทั้งประกอบไปด้วยรูปโฉมงดงามกว่าคนทั้งหลาย ในตี้แห่งใดๆ ก็จะมีแต่ความสุขความเจริญทุกหนทุกแห่ง ผู้ใดได้ปู๋จากัณฑ์สักกบาลกัณฑ์ตี้ 10 ย่อมได้รับอานิสงส์ เป๋นผู้เจริญด้วยลาภยศตลอดจ๋นจตุรพิธพรชัยสี่ประก๋าน มีอายุมั่นยืนยาว มีวรรณะผิวพรรณผ่องใส มีความสุขกายสุขใจ๋ มีพละก๋ำลังตลอดกาลนาน นี่อานิสงส์ของก๋านปู๋จาสักกบาลกัณฑ์ตี้ 10 กัณฑ์ตี้ 11 มหาราช ย่อมได้รับอานิสงส์ได้เกิดในสวรรค์ ได้เกิดในมนุษย์ นิพพานสมบัติ เกิดเป๋นมนุษย์ตี้เป๋นพระราชา ในถ้าเกิดเป๋นมนุษย์ก็ได้เสวยทิพสมบัติ มีนางเทพอัปสรเป๋นบริวารในจั๊นฟ้า ครั้นบารมีแก่กล้าก็จะได้เถิงพระนิพพาน ตัดเสียซึ่งจาติชราพยาธิมรณะ ป๊นจากโอฆะสงสาร เป๋นต้น กัณฑ์ตี้ 12 จักฉัตร หรือสักกตินั่นแหละ ปอออกศรัทธาญาติโยมทั้งหลาย ย่อมได้รับอานิสงส์เป๋นผู้เจริญด้วยพรชัยสี่ประก๋านดังตี้กล่าว คือมีอายุวรรณะสุขะพละทุกจาติตี้เฮาได้เกิดมา 13 กัณฑ์นครกัณฑ์ กัณฑ์สุดท้าย ย่อมได้รับอานิสงส์ ผู้ใดได้ฟังได้ปู๋จาจะได้เป๋นผู้บริบูรณ์โดยวงศ์ญาติสายาญาติมิตร ข้าทาสบริวาร ธิดา สามี บิดามารดาเป๋นต้น พร้อมด้วยจะได้ฮับความผาสุกปราศจากโรคาพยาธิตังหลายตังปวง จะทำก๋านสิ่งใดๆ พร้อมจะได้สำเร็จทุกอย่างพร้อมเพรียง ยังก๋านงานนั้นๆ ได้สำเร็จลุล่วงไปด้วยดี อันนี้เป๋นอานิสงส์ของก๋านปู๋จาและฟังธรรมมหาจาติ โอ้ ถ้าใผได้ฟังวันเดียวจบนี่ ปุตอานิสงส์ ป้อศรัทธาญาติโยมตังหลาย ด้วยความตั้งอกตั้งใจ๋เสียสละเวลา หื้อได้ปากั๋นปู๋จาฟัง ตางสถานีวิทยุหลายตี้ เปิ้นก็จะมีก๋านถ่ายทอดฟังมหาจาติ อย่างคลื่น 104 ก็จะได้วันตี้ 19 นี่ก็ปากั๋นฟังเนาะ ตั้งแต่เจ๊าจ๋นเถิงค่ำ เปิ้นจะถ่ายทอดก๋านฟังธรรมมหาจาติ วันนั้นก็ปากั๋นสละก๋านสละงาน อยู่บ้านอยู่จอง ตั้งอกตั้งใจ๋ฟังธรรมมหาจาติ นอกจากก๋านฟังธรรมมหาจาติแล้วก็มีก๋านลอยกระทงเนาะ ป้อศรัทธาญาติโยมตังหลาย สำคัญก็คือลอยกระทง ก๋านลอยกระทงนี้เปื้อเป๋นก๋านปู๋จาพระแม่คงคา ขอขมาต่อแม่น้ำ ตี้เฮาใจ๊ เฮาอาบ เฮากิ๋นตึงวันเนี่ย ป้อศรัทธา ถือว่าแม่คงคาเป๋นผู้มีบุญมีคุณต่อเฮา มีบุญมีคุณต่อเฮานัก เฮาปู๋จาต่อแม่ พระแม่คงคา ขออย่าได้ขาดน้ำ มีก็ขอหื้อมีปอสมควร จะไปนักล้ำไป ถ้านักล้ำไปก็เดือดร้อน ท่วมบ้านท่วมจอง ทำหื้อเสียหาย ขอหื้อปอดีปอดี แม่คงคาได้กิ๋นได้อาบ ได้สระได้ล้าง ขอขมา ปี๋นึ่งก็ขอขมาต่อแม่คงคา อย่าได้เป๋นกรรมเป๋นโต้ษ ก๋านลอยกระทง นอกจากนั้นก็เป๋นก๋าน เปิ้นฮ้องว่าปู๋จารอยพระบาท ครั้งนึ่งพระพุทธเจ้าได้ฮับอาราธนานิมนต์จากพญานาค เมื่อต้านเตสนาธรรมหื้อแก่พญานาคในเมืองบาดาลแล้ว พญานาคก็อยากจะขอมีเป๋นตี้ระลึก เป๋นตี้กราบไหว้สักการะปู๋จา ก็เลยหื้อพระพุทธเจ้าประทับพระบาทลงฝั่งแม่น้ำนัมมทานาที เนี่ย พระบาทของพระพุทธเจ้าอยู่ ณ แม่น้ำนัมมทานาที ดังนั้นเฮาต้านตังหลาย เมื่อเถิงวันเดือนยี่เป็งก็เอาผางผาติ เอาทำเป๋นกระทงมาลอย เหตุตี้สองก็เพื่อปู๋จารอยพระพุทธบาทของพระสัมมาสัมพุทธเจ้าอยู่ตี้แม่น้ำนัมมทานาที เป๋นก๋านลอยพระบาท และประก๋านต่อมาเป๋นก๋านลอยเคราะห์ เป๋นก๋านลอยเคราะห์ เป๋นความเจื้อถือสืบมาจากศาสนาพราหมณ์อีกแล้ว ลอยเคราะห์ลอยขอ เคราะห์ใดๆ ตี้ข้าพเจ้ามีอยู่ในเนื้อในต๋น ก๋านเจ็บไข้ได้ป่วยก็อย่าดีได้มีมา ขอลอยไปกับแม่น้ำเหียเนาะ ตั้งแต่นี้ไปขอข้าพเจ้าอยู่ดีมีสุข ขออย่าได้เจ็บได้ป่วย เคราะห์ใดๆ ก็ขอหื้อลอยไปกับแม่น้ำ อันนี้เหตุผลของก๋านลอยกระทง พ่อศรัทธาญาติโยมตังหลาย นอกจากก๋านปู๋จาพระแม่คงคา ปู๋จาพระบาทของพระสัมมาสัมพุทธเจ้า เป๋นก๋านลอยเคราะห์ ลอยตุ๊กข์ลอยโศก และแหมประก๋านนึ่ง เปิ้นฮ้องว่า เป๋นก๋านปู๋จาพระอุปคุตนะ พระอุปคุตอยู่ในสะดือทะเลเนาะ พ่อศรัทธาญาติโยมตังหลาย พระอุปคุตตี้บันดาลโจคลาภหื้อแก่ผู้ได้เคารพนับถือ ผู้ใดมีความเคารพเจื้อถือ ได้กราบได้ไหว้ได้สักการะ มีความเจื้อเลื่อมใสในพระอุปคุต ย่อมมีโจคมีลาภ หิมาก๊าขึ้นก๊าขายใดๆ ก็สำเร็จได้สมดั่งความมุ่งมาดปรารถนา เฮาก็มีก๋านปู๋จาพระอุปคุตตี้ต้านบำเพ็ญเพียรอยู่ตี้สะดือทะเล ต๋ามป้อออกศรัทธาญาติโยมตังหลาย เปิ้นจะออกมาบิณฑบาตในวันปุ๊ด เป็งปุ๊ด อย่างตี้เฮาเกยถือกั๋น ก็หลายเป็งปุ๊ดแล้วบ่ได้ทำกั๋น ก็โดยเหตุก๋ารณ์โรคต่างๆ นานา มาเบียดมาเบียน ป้อออกศรัทธาญาติโยมตังหลาย นี่เป๋นก๋านประเพณีหลายๆ อย่างในวันเดือนยี่เป็ง ฟังธรรมมหาชาติ ลอยกระทง ปู๋จาผางผะตีบ และประก๋านแหมอย่างนึ่ง เปิ้นฮ้องว่าเป๋นก๋านปู๋จาพระเกศแก้วจุลมณีสลีมหาธาตุ ว่าเนาะ เป๋นก๋านปู๋จาพระเกศแก้วจุลมณีมหาธาตุ ตี้อยู่บนสรวงสวรรค์ ก๋านปู๋จาพระเกศแก้วจุลมณี เฮาก็จะปู๋จาด้วยก๋านป่อยโคมไฟ อย่างอี้เป๋นต้น อย่างความเจื้อถือของ จิบอกไฟ ปู๋จาพระเกศแก้วจุลมณี อย่างนี้เป๋นต้น อยู่ในจิตในใจ๋ หรือว่าจะต๋ามผะตีบโคมไฟ นอกจากปู๋จาพระพุทธเจ้าแล้ว ก็เป๋นก๋านปู๋จาพระเกศแก้วจุลมณีตวยก็ได้ นี่ เป๋นสุดแล้วแต่เฮาจะอธิษฐาน ป้อออกศรัทธาญาติโยมตังหลาย ในวันเดือนยี่เป็งเป๋นวันสำคัญอันนึ่งของหมู่เฮาต้านตังหลาย ก็เป๋นบุญเป๋นกุศล ถือโอกาสเนาะ ในเมื่อเดือนยี่เป็งมาเถิงแล้ว ปากั๋นสละก๋านสละงาน ตั้งอกตั้งใจ๋ สิ่งใดตี้ทำก็คือทำในตางตี้ดีตี้งาม กึ๊ดดี ทำดี อู้ดี เป๋นสิริมงคลแก่เฮาต้านตังหลาย เอาละ ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาปอสมควรในชั่วโมงแรกนี้ ในเรื่องวันเดือนยี่เป็ง เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ ดกดำกำเมือง ร้อยเรียงสำเนียง คุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังพิรักษ์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มูลคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังพิรักษ์ มั่น มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร เอาละ พ่อออกศรัทธาญาติโยมตังหลาย เอามาปบปะกั๋นในช่วงชั่วโมงตี้สอง ในรายก๋านสารธรรมยามแลง วันนี้ได้มาแตนแต่ต้านพระครูตี้เทศน์ช่วงตี้สอง เปิ้นมีศาสนกิจ อาตมาก็ได้ฮับฟัง เมื่อฟังแล้ว จบแล้วก็ได้สรุปเนื้อหาสาระโดยสังเขป หื้อกับพ่อออกศรัทธาญาติโยมได้ฮับฟังแหมครั้งนึ่ง ฮับฟังพระธรรมเตสนาเรื่องภัทรราชบัณฑิต ผูกตี้นึ่ง เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโณภิ เม ตะมหาราชะติ สัตถา เตวะมนุสสา อากัตถิสสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมานั่งอยู่ฟังธรรม จุ่งจักฟังจ๋ำถ้วนถี่ เฮาจักจี้ไขจาลำดับตั้งแต่เก๊า อาจ๋ารย์เจ้านำมาจักวิสัชนากล่าวถ้อย เหตุนั้นจุ่งปากั๋นก้อยฟังไปแด่เต๊อะ กิระดังจักฮู้มานี้ ปางเมื่อพระพุทธเจ้าได้ตรงญาณ พุ่งสำราญบ่ขาดในอาวาสจื้อเจตวัน ก็มาปรารภซึ่งปัญญาปารมี จึงเริ่มต้นด้วยคาถาว่า สุโณหิตะเมตตะมหาราชะ ดังนี้ อทิเต กาเล ในกาลคาบนึ่ง ภิกขเว ดูราภิกขุตังหลาย จูตนากั๋นไปมาว่า อาวุโส ดูราเจ้าเฮาตังหลาย กิระดังได้ยินมา สัตถาสัพพัญญู พระพุทธเจ้าตรงไว้ซึ่งปัญญาอันแน่นหนาไวว่อง เป๋นประทีปส่องโลกา บ่มีคนใดนาเปรียบได้ เหตุได้กราบยอคุณพระพุทธองค์ ได้ยินแล้วโดยทิพพโสตญาณ เสด็จจากวิหารมาประทานโปรดเกล้า ภิกขุเจ้ากราบวันตานั่งอาสนะแต้นแก้ว สถิตนั่งแล้วต๋นแก้วจึงปุจฉา ภิกขเว ดูราภิกขุตังหลาย ต้านมาโจทนากั๋นโดยกั๋นเยื่องใดจา ภิกขุกราบวันตาอภิวาทน้อมเกศ ไขต๋ามเหตุโจทนา พระสัตถาบอกเหตุเป๋นธรรมเตสนา ด้วยปัญญาวิริยาภาพอันซึ่งทราบ โดยหรทัยปัญญาไวเฉลียวฉลาด ฮู้หลักนักปราชญ์บัณฑิต มีดวงจิตเตี้ยงมั่น ปัญญานั้นเกิดมีมา อาเนกจากก่อนกี้ จาติก่อนนี้ยังมี ได้แก้ปัญหาต้าวโกสีย์ ปัญญาปาละมีแก่นกล้า อินทร์เจ้าฟ้ายอกุล ต้านก็ตุมหินิ่งอยู่ ภิกขเว ดูราภิกขุตังหลาย ราชนาบรรยายยังนิทานก่อนนั้น ปอได้ฮู้จันนิทานนาอัง พระพุทธังบรมนาถจะประกาศอตีตา จึงตรัสเป๋นคาถาว่า อตีเต ภิกขเว มิถิรายัง วิหะระเถ โกหะปะโย นามะ ราชา รัชชัง อตีตกาละล่วงแล้ว เมืองแก้วมิถิลา มีพญาต๋นนึ่งเล่า นามโคตรเก๊าราชา องค์พญาเสวยราชย์ บัลลังก์อาจมิถิลา พระกลาวิเทหะ มีอัครราชสุมานาถเตวี เจ้าปุรีมีอำนาจอยู่ในราชธรรม ฮู้ครบยำบริจาคขัตติยราชถือศีล ก๋ำจัดมลทินล้างบาป อยู่ต๋ามสุภาพกองธรรมก็มีหั้นแลนา โพธิสัตว์โต ส่วนอันว่าโพธิสัตว์เจ้าจุติจากตาวติงสา เสด็จลงมาเกิดเอาก๋ำเนิดในครรภ์นาสุมานาแม่เจ้า อัครราชเก๊าจอมธรรม เตวบุตรนึ่งปันจุติจากสวรรค์เตวโลก บัลลังก์เกิดในโคตรขกูลเสนีอำมาตย์ จักได้เป๋นราชบริวาร เกิดมาร่วมสมภารบรมโพธิสัตว์เจ้า จักได้เป๋นข้าเฝ้าอำนาจเจ้าเสนา ส่วนพญาต๋นป้อนางน้อยหน่อสุมานา บ่มีโรคาพยาธิ บ่มีอุบาทจังไร อยู่สุขใจ๋เจริญลาภ โดยอานุภาพศรัทธา ได้ 10 เดือนครบไขว่ องค์ยิ่งใหญ่ องค์ยิ่งใหญ่สักการะราชาเสด็จลงมาตางอากาศ เข้าในปราสาทโกรพราชา จักตั้งปัญหาแก่พญามิถิราช พญาอินทร์สวดคาถา สุโณหิเมตัง มหาราชา เอโก ปัณณหัง ทุติโย ภาวิสสติ ตติโย ภาวิสสติ ตติโย อัฏฐานาโจ ปุตตะปัญญา อัตถิโลเก อัฏฐมโน โหติ วิสโย โหติ ปุจโช ปัณโห ดังนี้ ราชาข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปารา ต้านจุ่งฟังปัญหา จุ่งจ๋ำจื้อหื้อได้ จ๋ำแล้ววิสัชนาในปัญหาข้อเก๊า ต้านเจ้าจุ่งตรึกตรอง ว่านึ่งบ่มีสอง สิ่งนั้นคืออันใดแก่สิ่งอันใดจา ต้านจุ่งไขกล่าวแก้ ฮู้แน่บอกต๋ามว่าความ อันข้อตี้สอง สองบ่มีสาม ของสิ่งนั้นได้แก่อันใดจา แก้ไขหื้อแจ้งถี่ สามบ่มีสี่ ฮู้แจ้งถี่บอกปันมา จักถามปัญหาปายหน้า สี่บ่มีห้า ในเมืองคนลุ่มฟ้าได้แก่สิ่งอันใด ปัญญาไวฉลาด อย่าหื้อขาดวิตก ห้าบ่มีหก ต้านจุ่งยกตั๋วอย่าง หันรูปร่างตั๋วจริง ต้านอย่ายินกึ๊ดยาก บ่ลำบากหัวใจ๋ กึ๊ดกองไปหื้อถี่ จักฮู้ตี้ปัญหา หก บ่มีเจ็ดข้อนี้นา อย่าปังปาด ต้านเป๋นนักปราชญ์บัณฑิต สามารถตี้คิดแก้ไขได้ เจ็ด บ่มีแปด ต้านได้พิจารณาหื้อดู ลูกศิษย์มีครูวิเศษ ฮู้ต้นเหตุคดีธรรม เจ้าหอคำมิถิราช มีอำนาจวาสนา เป๋นราชาปิ่นเกล้า แปด บ่มีเก้า ต้านจงวิสัชนามา เก้า บ่มี 10 จงมีปัญญากล่าวแก้หื้อฮู้แน่ว่าฉันใด 10 บ่มี 11 ข้อนี้ใสสะอาด อย่าได้ประมาทมาตาสา จงมีปัญญาแก้ไขได้ ปัญหา 10 ข้อนี้ไส้ จงพิจารณาหื้อแด่เต๊อะ สักโก สักกะธิราช เต๊าจึงร้องประกาศด้วยอำนาจเตวัญ ใน 7 ปี๋ 7 เดือน 7 วันไปหน้า ยังมีเวลาเนิ่นจ๊า จุ่งพิจารณาองค์ราชา อย่าได้ประมาทลาสา อย่าบังอาจหลบหนี เจ้าปุเรมิถิราช มีอำนาจตะลงกุล คนเทิดทูนยศยิ่ง เป๋นจอมมิ่งราชา อย่าล่วงสัญญาผัดผ่าน ต๋นต้านจะมีภัย เถิงทักษัยมรณาต หัวจักขาดเป๋นผี เจ้าปุรีจักพินาศ ก็ด้วยอำนาจเตวัญ ตังปัญหาจบแล้ว ต๋นแก้วขึ้นสู่วิมานใจ๋ ก็มีหั้นแลนา รัตติยาคืนนั้น โกรพญาบรม ตื่นบรรทมไสยาสน์ สะดุ้งหวาดตกใจ๋กั๋ว มีพระหฤทัยใจ๋สั่น ดวงจิตปั่นไปมา ใจ๋วิวาเต้นแตกร้อนร้ายแรกเร่ร่อน บ่ตั้งต๋นอยู่ได้เหมือนไฟวู่ไหม้ โอยหนอ ความต๋ายผู้หลาก ปัญหาสังมายากเหลือใจ๋ จักแก้ฉันใดถูกแม่น บ่จ๋นแก่นปัญหา เถิงเวลารุ่งเจ๊า องค์ต้านเจ้าราชา มีปัญหาเหนือเกล้า อำมาตย์เจ้าเสนา จ้วยแก้ปัญหา สักการาชา ตังนักปราชญ์บัณฑิต ปุโรหิตแก่เฒ่า มาล้อมเฝ้าวันตา พิจารณาถี่แต๊ จ้วยกั๋นแก้เร่งเร็วไว เสนาในก้มเกล้า ไหว้บาทเจ้าตรงกุล ขอมีบุญละโผด ขอยกโต้ษขุนนา ปัญหาสักการาชา ผู้ข้าบ่สามารถต๋ามพระราชบัญญา ปัญหาลึกแลบบ่มีในแบบต๋ำรา เจ้นปิตู๋ปิต๋าสืบกั๋นมาแต่ก่อน บ่ห่อนเกยได้ยิน บ่มีปัญญาแก้ได้ ขอต้านไท้โผดขุนนา ต้านจึงถามเสนานายตะวานผู้ใหญ่ ผู้ใจ๋ใส่ราชมณเฑียร คนขีดเขียนอารักษ์ผู้พิทักษ์พระรงกั๋น บ่กึ๊ดหันแก่ใด ตูลต้านไท้ราชา ปัญหานี้นา สังมายินยาก เหลือตี้จะพรากวิสัชนา ขออนุญาตผายโผดยกโต้ษกรุณาเด็ดเตอ โสราชาพญาโกรพยาราช สติปังปาดนักหนา ความต๋ายมารอด ติดจาติคิดใจ๋สอดไปมา ต้าวจึงร้องเรียกหาสุมาณาน้องแก้ว เถิงคราวแล้วนางเหย นางอย่าเฉยหลีกหน้า จุ่งจ้วยผัวข้าผัวควาน ขอเล็งหันข้าปี้ ข้าได้เถิงตี้อับจ๋น บ่มีใผคนใดจ้วยได้ ปี้ไท้เตี้ยงเมือมอน ต๋ายละพระนครมิถิลาหมองเศร้า บ่มีเจ้าปกครอง นางอย่าหมองโศกเศร้า ปี้เจ้าเตี้ยงมรณา นางมีปั๋ญญาแก้ได้ จ้วยจีวิตปี้ไว้ป๊นจากอาญา สุมาณานางเมียกราบไหว้องค์ปิ่นไท้ราชา ว่าปัญหานี้นา ยินยากข้าน้อยหากตันพญา มันซ้ำเป๋นปัญหาของเตวราชา มนุษย์บ่อาจวิสัชนา เก่งอาญาต้านเจ้า คุณต้องเต้าเตียวดิน จักแก้ปัญหาองค์อินทร์มันบ่ห่อนแก้ได้ คุณต่ำไต้ธรรมดา จักแก้ปัญหาของสักกะเตวราช แก้ผิดพลาดเป๋นภัย ข้าสังมาตันใจ๋ล้ำยิ่ง เพราะเป๋นสิ่งบ่เกยมี ดีบ่ดีเป๋นโต้ษ ต้านบ่โผดอภัย บ่มีใผจ้วยได้ สุดแต่ต้านไท้พิจารณาเด็ดเตอ โสราชาพญาโกรพราช ฟังอัฏฐราชของนางสุมาณา อันเป๋นองค์ราชาหวาดหวั่นสะดุ้งพลันตกใจ๋ มีพระหฤทัยคิวโขด พิฆาตโต้ษจายา นางนี่นาบ่สุภาพ จ๋ากำหยาบพรุษวาจา ว่าปัญหาติ๊บเต๊บ บ่มีมนุษย์วิเศษแก้ปัญหา ดูหมิ่นเตจาพระบรมนาถ ผิดพระราชโองการ โต้ษเถิงประหารจีวิต ม้วยมิตรต๋ามอาชญา จึงปาราบาปไป ผัวตกไร้ดูแควน คนหมื่นคนแสนล้านโกฏิ บ่มีประโยชน์สักคน ตกจ๋นคนซ้ำซาก ล่วงล้ำได้สติเถิงต๋าย ความเสียหายวายวอด จักมารอดตั๋วเฮา หวังเปิ้งเขายินยาก กำปากบ่เป๋นธรรม แม่ญิงใจ๋ดำบาปใบ้ บ่ควรไว้แก่จีวา ต้าวตรัสสั่งเสนาพันธิกาอำมาตย์ เอานางน้อยนาฏสุมาณาไปลงอาชญาเข่นฆ่า บ่ไว้หน้าแก่มึงกูเป๋นศัตรู อาจจุ่งฟันฟาดมรณาเด็ดเตอ ส่วนภัททาริกะอำมาตย์ ได้ฮับอาชญาราชโองการ บ่ทัดทานอยู่ได้ จึงนำนางนาฏไท้สุมาณาเตวี ออกจากปุรีมิถิราช ต๋ามอำนาจพระราชา นางโศการ้องไห้วันนี้ไส้เตี้ยงเมือมอน ออกจากนครมิถิราช ผาสาทราชมณเฑียร เกยสุขเสถียรค่ำเจ๊า นางสนมเฝ้าในเวียง บ่มีสังเกิดขึ้นคึกคื้น จุวันยามบ่มีภัยลามเกิดได้ อยู่บ่ได้เหมือนอ่อนในอุทร บ่ว่างเป่า มีลูกเต้าในครรภ์ เขาฟาดฟันเป๋นแน่ ลูกกับแม่คงวายคงต๋าย ตั้งแต่แม่ลูก พอจิตพันผูกลูกร่วมสายโลหิต กึ๊ดใจ๋หาความผิด บ่มีสังเล็กน้อย แสนต่ำก้อยดวงฤทัย โอ้ยหนอ มันเป๋นกรรมเวรใดจาติจาติก่อน ได้สะต๊อนตอบตั๋วนาง น้ำต๋านางตกบ่ขาด มัจจุราชมาตัน ลูกในครรภ์เอาก๋ำเนิด ยังบ่เกิดเป๋นคน ซ้ำมาโดนเคราะห์กา บ่ตันได้หันหน้า จักเป๋นจายหรือแม่ญิง ได้หันตั๋วคิงลูกข้า เถิงเอาดาบก้าฟันคอ ข้าบ่ขอบ่ตอบ ขออุ้มหอบสักกำ เป๋นเวรเป๋นกรรมน้องลาต๋าย เปิ้นฆ่ามาปามาน ขอวอนวานก็บ่ไหว นางร้องไห้เตียวตาง ก็มีวันนั้นแลนา บัดนี้จักจ๋าเถิงภัททาริกะอามาตย์ หันน้อยนาฏสุมนา นางโสกาหมาดไหม้ จึงตูลพระแม่ไท้ อย่าโศกไหม้เลยนา ข้าเป๋นเสนาต้านใจ๊ จ๋ำเป๋นได้นำมาขัดขืนอาชญาต้านเจ้า เหมือนดั่งเข้ากองไฟ ข้าหันใจ๋แม่เจ้า ลูกเต้าก็อยู่ในครรภ์ ข้าจักฟันก็กั๋วเป๋นบาป เจ้าแม่หากปามาน ข้าสั่งมาสงสารล้ำยิ่ง เจิญจอมมิ่งจายา จุ่งไปอยู่คาวาแห่งข้าไปเร็วๆ อย่าจ๊าหื้อป๊นอาชญาแลนา ส่วนนางสุมนาเตวีราช อาศัยอยู่คาวาสภัททาริกะเสนา คณานางครบถ้วนตัสมา 10 เดือนหากมาเติง เป๋นวันเถลิงไชยโจค โอตมโยคเนืองนอง พระจันทร์เสวยอุตตมราช นักขัตตฤกษ์ก็เป๋นวันดี นางเตวีผาสูตรโอรสราสาม เนื้อกายาผุดผาดประหลาดดั่งสีทอง งามเรืองรองวิราช เจื้อจ้าดโพธิสัตถา กุมาราจุติจากเตวโลก บุญโจคหากปามา คลอดจากมารดาพร้อมไขว่ นับได้ว่าปันองค์พร้อมเปื้อเกิดในวงศ์ของเสนาอามาตย์ พ่องเกิดมาในเจื้อจ้าดขกูลราชเศรษฐี พ่องเกิดในขกูลคหบดี นักปราชญ์จักได้เป๋นข้าราชประชาบริวาร ส่วนสมภารหน่อลาเป๋นเจ้าฟ้าเมื่อปายลุน องค์หน่อพุทธังกูรบรมโพธิสัตว์เจ้า หน่อเน่าเจริญวัยอยู่กับสายใจ๋แม่เจ้า อยู่บ้านอามาตย์เก๊าเสนา จ๋นอายุได้ 7 พรรษาขวบเข้า พร้อม 7 เดือนแล้วเล่า ปายแถม 7 วัน เถิงเติงตันมารอด ตั้งแต่เจ๊าคลอดจากมารดา บ่มีโรคาพยาธิ ด้วยอำนาจบุญศีลบุญตาน หน่อพุทธังกูรต๋นฉลาด ฮู้ลักษณะนักปราชญ์อาจ๋ารย์ มีโวหารเฉลียวฉลาด ขัตติยราช มีบุญฮู้จักกุณและโต้ษ จักได้โผดโลกา ฝูงสัตว์นานาน้อยใหญ่ก็มีหั้นแลนา รัตติยาในคืนนั้น องค์เจิ่งจั้นสักกะราชาเสด็จลงมาในมนุษย์โลก กาลโยคร้อยถี่ ต๊าวโกสีย์จึงประกาศด้วยอำนาจอินตา ตี้ได้ถามปัญหา โกรัพยราชจึงประกาศแก่พระยา ว่าข้าแด่มหาราชเจ้า องค์เป๋นเก๊ามิถิรา ต๋ามตี้ข้าตั้งปัญหาไว้แก่หื้อดังลือจา จุ่งวิสัชนายังปัญหากล่าวแก้ หรือยอมแป๊แก่เฮารา กันพญาแก้บ่ได้วันนี้ไส้ ย่อมเมือมรณะนครจักหมองเป่า ละแต้นเจ้าบัลลังก์ก๋าน เฮาจักประหารจีวิตต้านโดยก้อนเหล็กลุกลานเป๋นไฟ สะเหลียใจ๋จักศีรษะแตก อ้างเป๋นเจ็ดเสี้ยง บ่มีตางหลีกเลี่ยงหลบหนีจะแลนา ว่าอั้นแล ในรัตติยาก๋างคืนนั้น องค์เจืองจั้นโกรพยาจา ได้ตื่นจากไสยาพรวดพราด สะดุ้งหวาดตกใจ๋ เพราะมีภัยเกิดใก้ ต้านไท้นั่งรำพึง ปี๋เดือนเถิงครบรอบ จักได้ตอบปัญหาองค์ราชาเตวราช อย่าพิฆาตเถิงต๋าย เสนารายณ์กื่นเกล้า ขอเตวราชเจ้าอย่าลงบันดาลทาน ยามต๋าวันรุ่งแล้ว ต๋นแก้วก็สละสลง ชำระองค์ทรงเกศ ตรงเครื่องวิเศษ ภูษาเสวยอาหารเมี้ยนแล้ว ก็นั่งเหนือแต้นแก้วรงใจ๋ เสนานัยอามาตย์นักปราชญ์พราหมณาจารย์ เต๋มหน้าพระลานใหญ่กว้าง พระเจ้าจ๊างจักบัญชาสั่งภัทราอามาตย์ ต้านจึงสวดคาถา ภัททาริกะเมนาโถ นากะปุริงกะโต ดังนี้เป๋นต้น ดูราภัททาริกะอามาตย์ ต้านเป๋นราชเสนาตี้เปิ้งปาของข้า เป๋นหัวหน้าปัจจา ฮู้จักคนมีปัญญาฉลาด ฮู้จักนักปราชญ์บัณฑิต ฮู้จักคนผิดคนถูก ต้านเกยผูกไมตรี ลางจักมีนักปราชญ์ผู้ฉลาดโดยปัญญาวิสัชนากล่าวแก้ ถ้ามีแต๊จักปั๋นแก่รางวัลเป๋นสุวรรณาเงินมาก มุกดาราชไพฑูรย์ แก้วมณีกุลยิ่งโยชน์ ตังนางแก้วมิ่งราตรีงามใสสรีเครื่องยอง หื้อเป๋นลูกน้องต้านภัทรา เฮาจักหัตถีอัสสาข้าบ่น้อย จ๊างร้อยม้าร้อย ราชมณเฑียรอย่างละ 100 ว่าอั้น โคใหญ่ 100 หลายพัน จักยกมอบปั๋นหื้อคำบาทไตแสนตำลึง จักแบ่งเถิงกึ่งนึ่ง ปอเป๋นตี้เปิ้งของเฮานา ภัททาริกาอามาตย์รับราชบัญชากราบทูลสาเป๋นคาถาว่า เกหัสสะเมง มเหสุรันโน ดังนี้เตวะข้าแด่พระราชเจ้า ปกห่มเกล้าปัจจา ขอวันตาก้มเกล้าทูลต้านเจ้าราชา มีลูกญิงผู้นึ่งนาคลอดในคาวาสบ้านข้า รูปสะอาดเลางาม คลอดมายามนักขัตฤกษ์ เป๋นละอ่อนผาเสริฐบริสุทธิ์ มีร่างก๋ายผุดผ่อง ลักษณะดูต้องอาก๋าร 32 มีสีทองดั่งเก่า ข้าบาทเจ้าจินตนา คงเป๋นบัณฑิตาพราหมณานักปราชญ์ มีบุญวาสนาอยู่ข้าวา ข้าเจ้าแม่ลูกเต้าสุขบานหลายปี๋เดือนนานมาแล้ว ขอต๋นแก้วจงทราบฝ่าละอองธุลีพระบาทเด็ดเตอ โสราชาพญาโกรพยาราช ฟังอามาตย์ทูลสาร ไขใจ๋เจยบานบ่เศร้า องค์ต้านเจ้ายินดี จึงตรัสบอกเสนีภัททาริกะอามาตย์ บัดนี้เฮาผาถนา จุ่งถามปุตตาของต้าน จ้วยคิดอ่านปัญหา ลูกต้านมีปัญญาเฉลียวฉลาด ยังสามารถแก้ปัญหาของอินตาราชได้ จุ่งได้บอกแก่เฮานา ภัททาริกาอามาตย์กราบพระบาทอำลา ปิ๊กไปสู่คาวาต้องเตสน์ จักแจ้งเหตุแก่ปุตตา จึงกล่าวเป๋นคาถาว่า ตาตะปุตตา อะยังราชามหาตุกโข ภวิสโก ดูราเจ้าลูกรัก บัดนี้พญาโกรัพยราชเจ้าตุ๊กข์โศกเศร้านักหนา น่าเวทนาล้ำยิ่ง ตุ๊กข์ค่อนขิงดวงฤทัย ต้านตุ๊กข์ใจ๋บ่น้อยแสนต่ำก้อยในใจ๋ เหมือนดั่งไฟกองใหญ่สุมเอาไหม้ในทรวง ตุ๊กข์ใหญ่หลวงเหลือขนาด เดือดร้อนราชบัลลังก์บ่เหมือนหลังแต่ก่อน ความเดือดร้อนภายใน สหัสนัยเตวราชได้ประกาศปัญหาหลายปี๋เดือนมาแล้ว ต๋นแก้วราชาปึกษาเสนาอามาตย์ตังนักปราชญ์ปุโรหิตแก่เฒ่า จ้วยคิดแก้ปัญหา ใผอาสาแก้ได้ ยังปัญหาของต้านไท้อินตา แก้ปัญหาบ่ได้ ต้านบ่ไว้จีวิต จักตี๋ศีรษะแตก พญาเจ็ดเสี้ยง บ่มีตางเลี่ยง หื้อป้อมาถามลูก จักผิดถูกฉันใด เจ้ามีปัญญาไวแก้ได้ จึงจ้วยต้านไท้เอาบุญเด็ดเตอ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุยังภัทรราชบัณฑิตผูกตี้นึ่ง ก็บังคมสมเร็จดี พระธรรมเตสนาเรื่องภัทรราชบัณฑิต ผูกตี้นึ่ง ตี้ได้เตสน์เตสนาไป ในทำนองแบบปื้นเมืองเหนือก็จบลงไป ปอออกศรัทธาญาติโยมตังหลาย ตี้ได้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ ครั้งเมื่อพระพุทธเจ้าประทับอยู่ตี้เจตวันมหาวิหาร ต้านได้เตสน์เตสนาผายโผดแก่ภิกขุตังหลาย ตี้เข้ามาถามเรื่องปัญหาปารมีต่างๆ ด้วยเหตุตี้พระพุทธเจ้าจึงเน้นไปด้วยปัญญา บ่มีคนใดเปียบได้ พระพุทธเจ้าตรัสขึ้นว่า ในจาตินึ่งต้านมีปัญญานัก บ่มีคนใดเปียบได้ พระพุทธองค์ได้เล่าเรื่องในอดีตกาล ว่านานเมินมาแล้ว หลายเจ้นหลายจาติ มีเมืองนึ่งจื้อว่าเมืองมิถิรานคร มีพญาโกรัพราชาเป๋นพญาเจ้าเมือง มีมเหสีจื้อว่านางสุมนานาถเตวี พญาเจ้าเมืองโกรัพราชาองค์นี้ ตั้งอยู่ในศีลในธรรม อยู่ต่อมาบ่เมินบ่นาน หน่อโพธิสัตว์เจ้าก็ลงมาถือกำเนิดในต๊องของนางสุมนานาถเตวี พร้อมกั๋นนั้นก็ได้มีเตวบุตรต๋นนึ่ง ลงมาปฏิสนธิในขกูลของเสนาอามาตย์ จักได้เกิดมาพร้อมๆ กับหน่อโพธิสัตว์เจ้า เป๋นปันองค์ จักได้เป๋นพระราชบริวาร เกิดตี้ ในขณะนั้นก็ไปเกิดตี้ ไปถือกำเนิดตี้เสนาอามาตย์ข้าทาสบริวาร หลายตี้ เศรษฐีผู้ดีมีฮั่ง มาเกิด มาถือปฏิสนธิพร้อมกับหน่อโพธิสัตว์เจ้า ในขณะตี้พระราชา พญาโกรัพยราช ก่ำลังนอนหลับอยู่นะ เปิ้นฮ้องว่าก่ำลังบรรทม นอนหลับอยู่อี้เต๊อะ ได้มีพญาอินทร์สักกราชาลงมาตางบนอากาศ ในขณะนั้นพญาฝันเนาะ ฝัน พญา ท้าวสักกะเตวราชก็ลงมาแต๊ละ ลงมาเข้าฝันพญาโกรัพยราชขณะนอนอยู่ แล้วก็มาตั้งปัญหาหื้อแก่พญา ปัญหามีดังอี้ ปัญหามีว่า นึ่งบ่มีสอง สองบ่มีสาม สามบ่มีสี่ สี่บ่มีห้า ห้าบ่มีหก หกบ่มีเจ็ด เจ็ดบ่มีแปด แปดบ่มีเก้า เก้าบ่มี 10 10 บ่มี 11 นะ ต้าวราชสักกราชราชาตั้งปัญหาหื้อแก่พญาโกรพยราช ปัญหา 10 ข้อนี้นะ หื้อพญาจ๋ำไว้เน่อ ถ้าข้าจะหื้อเวลา 7 ปี๋ 7 เดือน 7 วัน ถ้าแก้บ่ได้ หัวพญาจะปุ๊ดออกจากคอ ขอเวลาพิจารณา 7 ปี๋ 7 เดือน 7 วัน ถ้าครบ 7 ปี๋ 7 เดือน 7 วัน ข้าจะลงมาฟังคำตอบ ข้าจะปิ๊กลงมา พญาอินทร์เมื่อหื้อกำสัญญากับพญาโกรพยราชแล้ว พญาอินทร์ก็ปิ๊กขึ้นไปสู่บนสวรรค์จั๊นฟ้า ส่วนพญาโกรพยราช เมื่อได้ยินอย่างอี้สะดุ้งตกใจ๋ละ สะดุ้งตกอกตกใจ๋ อู้ ใจ๋สั่นใจ๋ไหว ฮ้อนอกฮ้อนใจ๋ เหมือนไฟวู่ไหม้ กึ๊ดเถิงปัญหาของต้าวสักกะเทวราช พญาคิดว่าคราวนี้คงม้วยจีวาแน่ๆ ปัญหาแบบนี้บ่เกยได้ยิน เถิงเวลารุ่งเจ๊ามา พญายังบ่แจ้งดีนะ พญาฮ้องหมู่เสนาอามาตย์บัณฑิตนักปราชญ์ผู้ฮู้ ในปัญหาดังกล่าว เมื่อเสนาอามาตย์ข้าทาสบริวาร ปุโรหิตอาจ๋ารย์มาเถิงมาพร้อมแล้ว พญาก็ถามว่าใผพ่องตี้ฮู้ปัญหาเนี่ย ตี้ฮู้ปัญหาเนี่ย ข้าเกิดมาจากต๊องป้อต๊องแม่บ่เกยได้ยิน พญาโกรพยราช โอ้ สติบ่อยู่กับเนื้อกับตั๋ว ความต๋ายมาใก้ติ๊กๆ 7 เดือนป๋าย ฮ้องนางสุมนาผู้เป๋นเมีย มเหสี นางสุมนามา หวังจะหื้อก๋ำลังจิตก๋ำลังใจ๋แก่สามีแก่มเหสี ขณะตี้นางก็มีต๊องแก่อยู่ นางสุมนามีต๊องแก่ พญาก็ถามนางสุมนาว่า นางสุมนา บ่าเดี่ยวเนี่ยข้ามีปัญหาอย่างเอี้ย นางป้อตี้จะจ้วยข้าได้ก่อง มันเป๋นจีวิตเถิงต๋ายนะเนี่ย นางนาฏไท้สุมนาตอบว่า โอ้ ปัญหาตี้ต้านว่านี้นะ ข้าตึงจ๋นปัญญาแต๊ๆ ปัญหานี้ตี้ได้ยินเนี่ย บ่เกยได้ยิน มันบ่มีปัญญาตี้จะแก้ได้ ยากนักตี้คนธรรมดาสามัญจะแก้ปัญหาของเตวดาได้ นางตอบว่าอย่างอี้ลอ นางก็ตอบไปต๋ามความจริง พญาได้ยินนางอู้อย่างอี้ โอ้ เสียอกเสียใจ๋ โขดขึ้นมาแหละ ได้ยินนางมเหสีกล่าวอย่างอั้น เพิ่มความโขดไหม้ขึ้นมาเหมือนไฟสุมขึ้นมาติ๊กๆ สติปังปาด ขาดสติ ตกใจ๋ พิฆาตโต้ษนางราชา นางมเหสี หาว่านางบ่จ้วย เถิงคราวต๋ายแล้วบ่จ้วยกั๋น ซ้ำเติมกั๋นแหมอี้ลอ ว่าหื้อนางมเหสี พญาโขดหน้าดำหน้าแดง สั่งหื้อเสนาอามาตย์จับยับเอานางสุมนาผู้เป๋นมเหสี ไป เอาไปฆ่า จากพระราชวังเอาไปฆ่านอกเมือง นำหื้อไป นำไปประหาร โด โขดแต๊โขดว่า ขาดสติ นางสุมนาร้องห่มร้องไห้เสียอกเสียใจ๋ ทั้งๆ ตี้มีต๊องแก่อยู่ มันเป๋นกรรมเป๋นเวรอะหยังล้ำเหลือ ลูกก็อยู่ในต๊อง โดนเคราะห์กรรมซ้ำซาก เป๋นวิบากอันใด นางกึ๊ดในใจ๋ ส่วนอามาตย์ตี้นำนางไปจะเอาไปฆ่าลอ หันนางเศร้าโศกโศกา ฆ่านางก็เหมือนฆ่าลูกแหมคนเนี่ย ฆ่าคนนึ่งก็ยังเหมือนกับฆ่าสองคนน่ะ เสนาอามาตย์ก็บอกว่า โอ้ จ๋ำเป๋นจะต้องทำต๋ามอาชญา ขัดขืนก็เหมือนฆ่าเล่นกับก๋องไฟ ข้าหันใจ๋ต้านเจ้าแม่ แม่มีลูกอยู่ในต๊องเนาะ อามาตย์คนนี้กึ๊ดแถมอย่างนึ่ง ข้าทำไปก็เป๋นบาปเป๋นกรรม อามาตย์กึ๊ดนะ เอ๊ะ ข้าจะทำไปก็เป๋นบาปเป๋นกรรมกับข้าตวยเน่อ เอาอย่างอี้ดีกว่าแม่นาง แม่นางไปลี้อยู่ตี้บ้านของข้า จะไปหื้อใผหันเน่อ นางจะไปออกมาแหมซ้ำเน่อ เออ ขอหื้อ ข้ากั๋วเป๋นบาปเป๋นกรรม เอ้า นางไปลี้ซ่อนอยู่ในบ้านข้า เออ โต้ษข้าเถิงต๋ายเน่อนางเน่อ นางสุมาณาก็ไปลี้ซ่อนอยู่ในบ้านของภัณฑาริกะ อันเป๋นอามาตย์ ปอนางได้มีต๊องครบ 10 เดือน นางก็ผสูติลูกออกมาเป๋นป้อจายเอ้ย เป๋นป้อจาย มีผิวพรรณผุดผ่อง เนื้อสีทองงามเหลืองอร่าม เป๋นเจื๊อจ้าดหน่อโพธิสัตว์เจ้า ลงมาปฏิสนธิของนางสุมาณา พร้อมกั๋นนั้น หมู่ข้าทาสบริวารตี้มาถือกำเนิดพร้อมๆ กั๋นเป๋นปันคน ก็เกิดพร้อมๆ กั๋นกับหน่อโพธิสัตว์เจ้า เสนาอามาตย์เจื๊อจ้าด เศรษฐีนักปราชญ์ข้าทาสบริวารก็ได้ลูกเหมือนกั๋น เปื้อจะได้มาร่วมกับหน่อโพธิสัตว์เจ้า เมื่อกุมารหน่อโพธิสัตว์เจ้าตี้เกิดตี้ในบ้านของอามาตย์ภัททิกะ ครบ 7 ปี๋ 7 เดือน 7 วันพอดี พอดี บ่มีโรค บ่มีพยาธิใดๆ ด้วยอำนาจบุญกิ๋นบุญตานของหน่อโพธิสัตว์เจ้าได้บำเพ็งมา หื้อกุมารมีความฮู้ความฉลาด ฮู้จักคุณฮู้จักโต้ษ อันใดเป๋นประโยชน์ ใดเป๋นประโยชน์ และเป๋นวันตี้กำหนดตี้พระเตวราช ต๊าวเตวราช ตี้ได้สัญญากับพญาโกรพยาราชไว้ ครบกำหนดพอดีแหละ ลูกก็มีอายุ 7 ปี๋ 7 เดือน 7 วันพอดี ในคืนนั้น ต๊าวสักกะเตวราชอินตาก็ลงมาแหละ ลงมาเปื้อจะมาฟังปัญหาของพญาโกรพยาราช ลงมา ก็มาถามพญาโกรพยาราช เปื้อจะมาถามแก้ได้ก็บ่ได้ ถ้าบ่ได้ก็คอขาดวันนี้แหละ มันครบกำหนด 7 ปี๋ 7 เดือน 7 วันแล้วนี่ ต๋ามตี้ได้ว่าไว้ ย่อมเถิงแก่มรณาตแน่นอน จักประหารจีวิตเจ้าด้วยค้อนเหล็กลุกเป๋นไฟ จักเปาะคบ หื้อศีรษะแตกออกเป๋นเจ็ดเสี่ยง พญาโกรพยาราชตกใจ๋ เถิงเวลาครบ 7 ปี๋ 7 เดือน 7 วันแล้ว เรียกเสนาอามาตย์มาถามเป๋นครั้งสุดท้ายแหละ ใผพ่องตี้มีความฮู้ในเรื่องนี้ เสนาอามาตย์ทุกคนก็ปฏิเสธปัดตกปัดเสี้ยง มีภัททิกะอามาตย์คนนึ่ง ตี้เอานางสุมาณาไปซ่อนไว้ พญาถามว่า ภัททิกะ ต้านปอมีฮู้เรื่องอย่างอี้พ่องก่อ ภัททิกะก็ต้านว่า ปอจะฮู้ ข้าพเจ้าปอจะมีผู้ตี้มีปัญญาเน่อต้านเน่อ ตี้จะมาแก้ปัญหานี้นะ โอ้ พญาดีใจ๋ ได้ยินอย่างอี้พญาดีใจ๋ก็นำมาก้า นำมา ข้าจะปั๋นรางวัลเป๋นอันนัก จะเอาแก้วแหวนเงินทองแสนสิ่ง อย่างละร้อยละร้อย พาอามาตย์ภัททิกะก็จะไปนำเอาละอ่อนคนนั้นน่ะ ตี้เป๋นลูกของพญาภัททิกะเนี่ย ของพญาโกรพยาราชนี้แหละ แต่พญาบ่ฮู้ พญาบ่ฮู้ว่าเป๋นลูกของต้าน ภัททิกะอามาตย์ก็จะได้นำเอาลูกของพญาโกรพยาราชผู้นี้ จะมาลองเฉลยปัญหาของพญาต๊าวสักกะราชเตวราชดู ป้อออกศรัทธาญาติโยมตังหลาย ต๊าวสักกะราชจะได้ฮับปัญหาตี้ถูกต้องจากพญาโกรพยาราชหรือไม่ ลูกของต้านจะมาโผดได้หรือไม่ ก็ให้ติดต๋ามฮับฟังในเรื่องภัทรราชบัณฑิตในต๋อนต่อไป สำหรับวันนี้ พระธรรมเตสนาเรื่องภัทรราชบัณฑิตพวกแรกก็ได้จบลงไป ก็ให้ติดต๋ามฮับฟังภัทรราชบัณฑิตต ต๋อนตี้สอง ตี้สาม ตี้สี่ต่อไป สำหรับเวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 899 จ๋า โทรมาตี้ 081 289 8992 เน่อ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 081 289 8992 พญาโกรพยราช ขาดสติ ใจ๊ความโมโหโกธา ไล่ลูกไล่เมียออกบ้านออกจอง เจริญปอน ครับ ไหว้สาครับผม ฟังชัดเจนดีเนาะ น้องเบี้ยว น้องเบี้ยวครับ ฟังอยู่ครับ วัดฝายหินต๋อนนี้มันดับนะครับ หั้นกา ต๋อนนี้มันดับ แล้วก็อัน ดับไปหมดละ เพิ่งดับไปเดียวนะครับ บ่ได้ ก็เพิ่งดับกา ครับ มันต๋อนนี้มาละ ต๋อนนี้มาละ เอามาละ ครับ แต่ว่าไปฉีดวัคซีนมาเข็มแรกอยู่ครับ หั้นกา ครับ เดี๋ยววันตี้ 13 ธันวานี่ไปแหม สบายดีเนาะ สบายดีเนาะ สบายดีครับ บ่มีไข้ บ่มีหยัง โอ้ ดีละ สุขภาพดี สุขภาพดี ขอบคุณเน่อ สุขภาพดีครับ ครับ ฟัง บุญรักษา ฟัง 2 ชั่วโมงเลยเน่อ บุญรักษา อยู่ดีมีสุข น้องเบี้ยว โทรมาจากเจียงใหม่ ฟังชัดเจน ต้องขอขอบคุณอนุโมทนาต่อสถานีวิทยุทุกตี้ทุกแห่ง เจริญปอน ครับ ครับ ดับไปหมดแล้ว เอ้า ดับไปเดียวนะครับ เจริญปอน เพิ่งดับ เจริญปอน เจริญปอน เออ ผ่อนวิทยุ ผ่อนวิทยุดง หรี่วิทยุ ใผตี้ฮับสายนะ ขออนุญาตตัดสายเน่อ เจริญปอน โอ้ ตัดสาย เมื่อโทรติดแล้วก็ปิดวิทยุ หรี่วิทยุทันทีเลยเน่อ หรือบ่อั้นก็เอาวิทยุไว้ไก๋ๆ หน่อย มันเสียงรบกวนกั๋น วิทยุ เมื่อโทรติดแล้ว หรี่วิทยุทันทีเลย บ่อั้นก็เอาไว้ห่างๆ หน่อย ป้อออกศรัทธาญาติโยมตังหลาย ได้ฟังพระธรรมเตสนา เรื่องภัตตราชบัณฑิต จะเป๋นข้อเตื๋อนสติ อย่าใจ๊อารมณ์ อย่าใจ๊ความโมโหโกธา หื้อพิจารณา เปิ้นบอกว่าหื้อนับ 1 เถิง 10 เหียก่อน เจ้าค่อยตัดสินอะหยัง นับ 1 เถิง 10 ค่อยพิจารณา อย่าตัดสินด่วน ทั้งๆ ตี้อย่างพญาโกรพยราชเนี่ย ลูกก็อยู่ในต๊อง เจริญปอน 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 ครับ สวัสดีครับ พระครู อ๋อ ป้อน้อยกา ครับ ฟังชัดเจนดีเนาะ ชัดเจนจะดีเฮ้ย โอ้ ตี้ฝางเนาะ อยู่ฝางเนาะ คุกต้นสองนี่จะได้ฟังวันใดนะ ก็วันพุธ วันพุธหน้าปุ้นกา หน้าเนาะ พุธหน้าปุ้นกา ฟังเน่อ เออ นั่นก็ ฟัง ให้ฟังปัญหาไปเลยนะ ฟังปัญหามันเน่อ ปัญหามันจะเป๋นอย่างใดนะ ครับ ถ้าตอบได้ก็ตอบมาตางหลังไมค์เน่อ ครับ ครับ เจริญปอน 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 ใผตอบได้ตอบมาหลังไมค์เน่อ เจ้า โยมแม่บุญพินเน่อ อ๋อ แม่บุญพิน ตำบลสันโป่ง อำเภอแม่ริม ฟังตุ๊เจ้าเน่อเน่อ ฟังต้านพระคุณเจ้าอยู่นะเจ้า อยู่แม่ริม อยู่แม่ริมเนาะ เจ้า อยู่แม่ริมเจ้า โอ้ สบาย เป๋นก๋ำลังใจ๋หื้อต้านเน่อ ฟังชัดเจนดีเนาะตี้แม่ริมอะ เจ้า ชัดเจนดีเจ้า โอ้ ดีละ เจ้า ดีละ ขอบคุณเน่อ เจ้า บุญรักษา สาธุ สาธุ อยู่ดีมีสุข อยู่ตี้แม่ริมก็ฟังชัดเจน อยู่ตี้แม่อายก็ฟังชัดเจน ฟังแล้วได้สาระ ได้ข้อเตือนสติ ได้ปัญญา ก็ถือว่าได้บุญได้กุศล ได้แสงสว่างในก๋านฟังพระธรรมเตสนา ฟังแล้วได้ข้อสาระนำไปกึ๊ดพินิจพิจารณา ในเนื้อหาสาระของพระธรรมเตสนา จะเป๋นบุญเป๋นกุศล เจริญปอน เจ้า กราบไหว้สาเจ้า โทรมาจากไหน โทรจากพุทธนิมิตจอมตองเจ้า พุทธนิมิตสายใต้ ฟังตี้ห้วยตองสักเนาะ เจ้า เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ อยู่ ฮะ บางครั้งก็หยุดไปเป๋นกำ แต่วันนี้ชัดเจนดี อั้นกา เจ้า ตี้หยุดไปเป๋นกำเมื่อใด วันก่อนกา เจ้า เจ้า วันก่อนนะ วันนี้ราบรื่นดีเนาะ เจ้า โอ้ ขอบคุณ เจ้า ขอบคุณตี้ เข้าใจ๋ดีเด้อเจ้า เออ ขอบคุณ โอ้ อันจ๋ำเบอร์บ่ได้ เต้งต๋อนแรกนี่ โอ้ โทรต๋อนแรกนะ จ๋ำเบอร์บ่ได้ โอ้ ได้ พอดีฟังต๋อนตี้สองเนี่ย เออ เอา ได้แล้ว มาทำกับข้าวตวยแล้วก็ลวก เออ ดีละ ดีละ เอาวิทยุมาตวย โอ้ ดีละเนี่ย ใผตี้จ๋ำเบอร์บ่ได้ 081 289 8992 วันนี้มาแตนท่านพระครูวัดพัฒนา วัดใหม่พัฒนา อำเภอดอยหล่อ เปิ้นติดศาสนกิจ ก็เลยมาแตนท่าน ดังนั้นวันนี้อาตมาก็ใจ๊เวลามา 2 ชั่วโมง ชั่วโมงนี้ก็เป๋นชั่วโมงสุดท้าย เหลือเวลาแหมนิดหน่อย ใผตี้พอมีเวลามาโทรมาแจ้งผลก๋านฮับฟัง โทรมาตี้ 081 289 8992 ฟังอยู่ตี้ไหน ชัดเจนหรือไม่ ฟังแล้วได้สาระ ได้ปัญญา ได้แสงสว่าง ได้ข้อเนื้อหาสาระ วันนี้หลายสถานีวิทยุ บางตี้ก็งดไป เหลือสถานีไหนพ่องตี้ฟังอยู่ แจ้งผลก๋านฮับฟัง 081 289 8992 ในปัญหาเปิ้นมีอยู่ว่า นึ่งบ่มีสอง สองบ่มีสาม สามบ่มีสี่ สี่บ่มีห้า ห้าบ่มีหก หกบ่มีเจ็ด เจ็ดบ่มีแปด แปดบ่มีเก้า เก้าบ่มี 10 10 บ่มี 11 10 ข้อ ปอกศรัทธาญาติโยมตังหลาย พญาโกรพยราชจะตอบได้หรือไม่ แต่ไปเปิ้งปะอาศัยกุมารน้อย อันเป๋นลูกตี้เกิดจากแม่ตี้หลบอยู่ตี้บ้านของอามาตย์ ถ้าบ่อั้นก็ต๋ายไปแล้ว ถ้าอามาตย์บ่เอาไปซ่อนไว้ แม่กับลูกนี่คงต๋ายไปแล้ว เดี๋ยวนี้จะได้มาเปิ้งปะอาศัยกุมารน้อยหรือไม่ ปอกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังในผูกหน้าเนาะ เออ ปัญหาเหล่านี้จะเป๋นข้อเตือนสติ ปัญหาของพญาโกรพยราช ก็ปัญหาของต๊าวพญาอินตา จะเป๋นอย่างใดนั้น ก้อยติดต๋ามปุ๊ดหน้า เจริญปอน เจริญปอน นมัสการหลวงพ่อปราโมทย์ครับ โอ้ ฟังอยู่ตี้ไหน เชียงดาวครับ 104 ครับ 104 ฟังอยู่ ครับ ฟังชัดเจนนะ ชัดเจนครับ พอเข้าใจ๋ ทีหลวงพ่อนมัสการ พอเข้าใจ๋ พอเข้าใจ๋นะ เข้าใจ๋ไหม ฮัลโหล โอ้ ตัดไปละ เปิ้นอยู่ภาคกลางก็จะได้หมด เอาเปิ้นพอฟังอยู่ตี้ 104 104 ยังเปิดอยู่ อาตมาได้ใจ๊เวลามาปอสมควร จะ 5 โมงแล้ว ปอกศรัทธาญาติโยมตังหลาย วันนี้ก็ขอได้นำรายก๋านสารธรรมยามแลง ตั้งแต่บ่าย 3 จ๋นเถิง 5 โมงเย็นไปก่อนเนาะ ก้อยติดต๋ามฮับฟังกั๋นในทุกๆ วันน่ะ สารธรรมยามแลงมีทุกวัน ตั้งแต่วันจันทร์เถิงวันศุกร์ บ่าย 3 เถิง 5 โมงเย็น วันพูกก็ฟังแหม วันฮือก็ฟังแหม ส่วนอาตมาจะมาปบปะกับป้อออกศรัทธาญาติโยมในวันปุ๊ดหน้าเนาะ วันปุ๊ดหน้า ส่วนวันต่อๆ ไปก็มีพระคุณเจ้าแหมหลายหลายรูป มาปบปะกับป้อออกศรัทธาญาติโยมตังหลาย ในเนื้อหาสาระพระธรรมเตสนาสารธรรมยามแลง อาตมาขอนำรายการนี้จากไปก่อน ก่อนจากไปก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย จุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละเหมือนกั๋นจุกู้จุคน อายุ วัณโณ สุขัง พลัง สร้างสมตามรอยพระบรมโพธิสม